ดเรื่องจนได้กับสาวน้อยหมอลำดัง โดนขโมยเงินเก็บทั้งหมดไปจนบ่เหลืออีหยังจักอย่าง ออกมาโพสต์ฮ้องไห้ขอวิงวอนให้คืนเงินข้อยซา ข้อยบ่บอกดอกว่าแม่นเจ้าเอาไป สวัสดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปหนึ่งเช้านี้ก็แล้วกัน ช่วงเกือบ 1 วันที่ผ่านมานี่ ยังบ่เต็ม 1 วันดี มันเกิดเรื่องราวมากมายก่ายกอง เกิดขึ้นกับแวดวงการหมอลำ แล้วสิ่งที่ทุกคนบ่อยากให้มันเกิดขึ้น มันก็เกิดขึ้นอีกแล้ว วงหมอลำใดดนๆจะเกิดขึ้นเทื่อหนึ่ง ในช่วงประมาณ 3 ปีที่ผ่านมานี่ เรื่องแบบนี้จะเกิดขึ้นดุดันขนาด จะเป็นคนนอกเข้ามาหา ส่วนใหญ่จะเป็นคนนอกเข้ามาหา แล้วก็มาลักเล็กขโมยน้อยเอาสิ่งของของศิลปินไป แต่ครั้งนี้เบิ่งคล้ายคือกับว่าคนที่ลักเล็กขโมยน้อยจะเป็นคนในวงและองค์กรเดียวกันซ้ำ เรื่องราวมันเกิดขึ้นได้จั่งใด เป็นศิลปินโตน้อย ชื่อเสียงเรียงนามกะ ถ้าอ่านออกมาทุกคนก็คงจะฮู้ อยู่วงหมอลำ เขาเอิ้นว่าอยู่เครือของวงหมอลำดังที่สุดในเมืองไทย จนเขาเจ้าตั้งฉายาให้เป็นหมอลำโซเชียล แต่แตกแขนงสาขาออกไป ปิดฤดูกาลปีที่ผ่านมานี่เกิดปัญหามากมายก่ายกอง คนแห่ออกเป็น 10 20 คน ก็คิดว่าเรื่องราวมันจะดีแล้ว มีการโอนถ่ายจากวงใหญ่ไปใส่วงน้อย โอนศิลปินไปต่างๆนานา ประเด็นดราม่าถาโถมเข้ามา ยิ่งมีประเด็นดราม่า ยิ่งมีกระแสโด่งดังขึ้นติ๊กๆ เรื่องราวเงียบหายไปเกือบพักใหญ่หนึ่ง ก่อให้เกิดปัญหาใหม่ขึ้นมาอีกแล้ว อยู่บ่อยู่ศิลปินโตน้อยคนหนึ่งได้ออกมาโพสต์บอกว่าตังค์หาย พร้อมกับอีโมจิฮ้องไห้ แล้วออกมาโพสต์เคลื่อนไหวว่า เงินทุกบาททุกสตางค์คือน้ำพักน้ำแรง คือมาเฮ็ดกันแบบนี้ สู้อดทนกว่าจะได้มาอดตาหลับขับตานอน ทั้งพ่อๆแม่ๆ FC เพิ่นเมตตากะพยายามอดออมมา คนเขาทำงานหาเงินมาเหนื่อยๆ นี่ขโมยตังค์เขา คิดบ้างสิ กว่าฉันจะได้เงินมาแต่ละบาท มันไม่ง่ายเลยนะ มันเยอะจริงๆ กล้าเอาไปหมดได้ไง จะได้กลับบ้านแล้ว ท้อเลย อันนี้โพสต์แรก น้องบอกว่าเงินนี่มันหลายอีหลี มันเยอะอีหลี นั่นแสดงว่าจั่งใด น้องกะเข้า ตั้งแต่เริ่มเปิดฤดูกาลมา คนที่ซื่อนี่น่ะบ่ธรรมดาใด ได้มาลงมาลัยจาก FC แฟนคลับหลายใด หลายอีหลีนั่นล่ะ คันน้องว่ามันเยอะจริงๆ กล้าเอาไปหมดได้ไง นั่นแสดงว่าเจบ่าวลาวมองว่าน่าจะหลักแสน แล้วจะหลายแสนด้วยซ้ำไป เพราะว่าน้องนี่บ้านคงจะอยู่ไกล คงบ่สามารถเที่ยวไปหาพ่อหาแม่ทุกๆอาทิตย์ได้ ก็อาศัยช่วงที่เดินสายขึ้นคอนเสิร์ตไปจนสุด มันมีมื้อพักแล้วจึงโง่หัวต่าวกลับคืนบ้านเป็นสองสามมื้อ แล้วก็จะเอาไปเซอร์ไพรส์พ่อแม่ เอาไปฝากพ่อฝากแม่อยู่ทางบ้านบาดเดียว มันก็จะได้เงินก้อนใหญ่ให้พ่อแม่ไปใช้จ่ายซื้อที่ซื้อทางซื้อรถซื้อลาก็ว่าไป แต่กลับมาเอาของน้องไปหมดบาดเดียว เดี๋ยวไปฟังโพสต์ที่สองบาดเนี่ย โพสต์ที่สอง เมื่อประมาณ 23 ชั่วโมงที่ผ่านมานี่ น้องก็ยังออกมาโพสต์ว่า ขอความเห็นใจหล้าแน่เด้อจ้า ถ้าเห็นโพสต์นี้ ถ้าคิดว่าทำไปเป็นแค่เรื่องบังเอิญ หรือไม่บังเอิญ บ่มีเจตนาจะหยิบ หรือเอาไป ถ้าเห็นใจอาชีพเดียวกัน กรุณาโอนเข้าบัญชีหนูด้วยนะคะ ออมสินว่าซั่นเด้ ตึ๊ดๆๆ โอนผ่านร้านค้าก็ได้ หนูจะขอบคุณมาก เห็นใจ ซึ่งกันและกันด้วยนะคะ น้องเว้าแนวนี้ นั่นหมายความว่าน้องมีเป้าหมาย น้องฮู้เป้าหมาย ความสงสัยแล้ว น้องใช้คำว่าถ้าเห็นใจคนเป็นอาชีพเดียวกัน นั่นหมายความว่าน้องสงสัยไว้แล้ว อาจจะเป็นคนใดคนหนึ่งอยู่ในองค์กรเดียวกัน จึงเว้าว่าอาชีพเดียวกัน โอกาสที่คนนอกจะเข้ามาละล่าละล่วม ปัจจุบันนี้วงหมอลำดังๆ นี่มันมีน้อยเต็มทีแล้วใด มีน้อยเต็มที เพราะฉะนั้นน้องมุ่งเป้าไปคนเฮ็ดเวียกนำกัน ท่านผู้ชม FC แฟนคลับ โอ้ เกิดปัญหาแนวนี้ขึ้นมาบ่น่าเลย คันถ้ากรณีว่าจับได้ไล่ทันเป็นคนองค์กรเดียวกันนี่ ก็ถือว่าคนคนนี้บ่สามารถอยู่ในวงนี้ต่อไปอีกแล้ว ถูกโดนไล่ออกแน่นอน คันถ้าน้องแง้มประตูความสงสัยแล้ว น่าจะจับได้แน่นอน บาดนี้ คันถ้าโอนมาให้น้องแล้ว น้องก็สิบ่เปิดเผย ก็สามารถทำมาหากินอยู่ในวงนั้นไปต่อได้ ฮักแพงก็เข้ามาคอมเมนต์แสดงความเห็นใจทันที มันก็ซ่างมากล้าทำกับน้องฉันแบบนี้ เนเน่ก็มาตอบว่าจะร้องไห้ ห่วงใยนะน้องสาวหล้า เอ็นดูมากๆ กอดๆ สู้ต่อเฮา ของนอกกายหาใหม่ แล้วเก็บดีๆ ถือว่าเป็นบทเรียน หนูท้อมากเลยพี่ ต้องเอาพ่อแม่ไปด้วย ไปถือเงินไว้ครับน้อง อ้าว ทีหลังเก็บไว้ให้ดีๆ มันระวังยาก บ่ว่าสิเป็นคนในหรือคนนอกที่เข้ามาหลังเวที เวลาขึ้นฉากหรือเต้ยลา ฝากเงินไว้พ่อตึกตึก ตึกตึก ให้ฝากกับผู้นั้นผู้นี้ไว้เด้อ ว่าซั่นเด้ พี่ละคิดนำคัก อุตส่าห์ว่าย่างเบิ่งเต็นท์น้องเรื่อยๆ คนมันสิลักเนาะ โอ้ย ว่าซั่น กอดๆ น้องเน่ เสียไปเท่าใด ให้กลับคืนไป 100 เท่า 1,000 เท่านะคะ บ่เป็นหยังลูก บาปกรรมมันมีจริงอยู่ดอกลูก ให้อีหล้าของพ่อคิดดีทำดีไปตลอด พ่ออยู่ข้างๆ ลูกเสมอ อย่าคิดหลาย ดูแลสุขภาพเจ้าของดีๆ พ่อเป็นห่วง อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับเข้ามาคอมเมนต์ให้กำลังใจน้องเนเน่ โอกาสที่จะเป็นคนในก็หลาย และโอกาสที่จะเป็นคนนอกก็มี เพราะฉะนั้นระมัดระวังไว้ให้ดี คนที่เป็นศิลปินหัวเดียวกระเทียมลีบ บ่มีพ่อแม่ไปนำ มันก็จะหนักหนาสากรรจ์แน่ อันหนึ่งคันสิเอาพ่อแม่ไปนำ รายรับเฮาก็บ่หลายพอที่จะเลี้ยงพ่อแม่กุ้ม พ่อแม่ต้องทำมาหากิน รับงานอยู่ทางบ้านทางซอง มันก็เป็นแนวนี้นะ สรุปรวมแล้วเป็นน้องเนเน่ สาวน้อยลำเพลินโชว์ โดนไปหลายแสนเติบ สำหรับคลิปนี้ก็น่าจะฝากฝังเป็นอุทาหรณ์สอนใจให้กับบรรดานักฮ้องหมอลำก็แล้วกันเนาะ เงินที่หามา คันมันเสียไปนี่หมดกำลังใจอีหลี ฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้เนเน่ สาวน้อยลำเพลินโชว์ เอาไว้ส่ำนี้ก็แล้วกันเนาะ สบายดี